교정기만 떼면 이제 끝인 줄 알았거든요. 근데 유지장치가 남았더라고요. 병원에서는 물이나 주방세제로 씻어도 괜찮다 했는데 저만 그런가요? 영 찝찝한 느낌. 유지장치 냄새? 내 얘긴데? 일단 작은 거 사보고 괜찮으면 큰 거 사야지. 진짜 양치한 거 같이 개운하네. 진작 덴티미 클리너 살걸. 하루에 한 번 5분 115 세척으로 오늘도 덴티미 하세요.